เบิ่งจ้ะพี่น้องค่ะ เกี๊ยวน่าน 59 เบอร์ 18 เด้อพี่น้องเด้อ กำลังมืดพี่น้อง มันสิ 6 โมงแลงแล้วติ ผู้ขับรถเกี่ยวเพิ่นก็ส่วนสิออกจากงานได้พี่น้องจ้า น่าน 59 เบอร์ 18 เด้อ เทิงย้านฝนพี่น้อง ย้านก็ต้องได้เกี่ยว เดี๋ยวนี้ก็แล่นนำฝนเก็บข้าวเบิดมื้อเด้อพี่น้องเด้อ เลยฟ้าวมาลงน่าน 59 เบอร์ 18 ก่อนจ้ะพี่น้องค่ะ นี่ แต่ก็เป็นฮวงยืนดีๆ บ่ล้มเด้อพี่น้อง ตัวนี้น่าน 59 เบอร์ 18 มีแต่ฮวงอ้อยต้อย ได้จักเคิ่งรอบ ยายเก่งก็จะขึ้นมัดกระสอบปุ๋ย เกี่ยวเป็นอันๆ ไปพี่น้อง แล้วเป็นไออันไปจ้ะ มื้อนี้ก็เจอพายุภาคบ่ายๆ ก็เจออยู่พี่น้องจ้า พอแดดออกก็เลยลงมาเกี่ยวข้าว มื้อนี้ลงน่าน 59 เบอร์ 18 เด้อพี่น้องเด้อ ขอบคุณเอฟซีที่ติดตามยายเก่งจ้า ข้าวก็กำลังสุกงามเด้อพี่น้องเด้อ ยืนสบลบเสบเล็บเลยจ้ะพี่น้องค่ะ คอยติดตามไปนำกัน มื้อนี้ก็สิเกี่ยวมืดแหน่จักหน่อยค่ะพี่น้อง ยากกับคนขับรถ บ่มีคนขึ้นขับรถให้พี่น้องจ้า ขอบคุณเอฟซีเด้อ